เมนูเอาใจผัวจ้า ทุกคนจ้า มื้อนี้เมนูเอาใจคุณสามี ว่ามื้อวันอาทิตย์เพิ่นเบิ่งหนัง โอ้ แม่นเพิ่นเบิ่งหนัง เพิ่นเบิ่งทีวีรายการอีหยังก็บ่รู้เนาะ อันเอชายากับลูกสาวเพิ่นน่ะแหม เพิ่นไปซิมแนวกิน เพิ่นไปเฮ็ด นี่ล่ะ มันก็มีเมนูนี้ น้ำพริกกะปิปลาทูทอด คุณสามีเห็นปุ๊บเพิ่นว่า โอ้ย โอ้ย น่าอร่อยเนาะ ไม่ได้กินเมนูนี้นานมาก ฟังเสียงมาก นานก็คือนาน โดนแฮงทุกคนจ้า แต่ก็โดนอีหลี บ่ได้กินโดนอีหลี บ่ได้กินโดน นานมากจริงๆ 5-6 เดือนแล้วมั้ง บ่ได้กิน แนวน้ำพริกมันมีหลายน้ำพริกเนาะทุกคนเนาะ น้ำพริกกะปิ แจ่วบอง น้ำพริกปลาทู น้ำพริกปลานิล มันมีหลายน้ำพริกหั้นนะ กินวินเวียนกันไป ส่วนมากสาวฟ้าสิเฮ็ดเป็นน้ำพริกปลานิล น้ำพริกปลานิลป่นปลานิลป่นไก่ไปซั้นนะทุกคนจ้า พอกินซุมนั้นแล้วก็มีน้ำพริกปลาย่าง อันซื้อปลาย่างแห้งมา เวลาสิกินก็ต้มน้ำปลาร้าคลุกเลยหั้นนะแหมทุกคนจ้า อันนั้นมันสิกินง่ายหั้นนะ ก็เลยสิกินอันนั้นดุดุ มันก็เลยลืมอันนี้ไปเลยหั้นนะ เพราะว่าในตู้เย็นก็มีทั้งแจ่วปลาร้า มีทั้งอันปลาย่างหั้นนะทุกคนจ้า ก็เลยบ่ค่อยได้ตำปานใด ตำก็สิตำหลายเด้บัดนี้ มาที่แจ่วกะปิของเฮา สาวฟ้าตำมื้อนี้ก็ตำหลาย ตำกินประมาณมื้อหนึ่งสองมื้อพู้นล่ะทุกคน อาจจะได้สามมื้อ เพราะว่าสาวฟ้าตำ สาวฟ้าสิตำแบบ รู้สึกว่าแฮ่งเอาใส่ตู้เย็นนะ มันแฮ่งแซ่บแหมทุกคนจ้า นั่นล่ะ สาวฟ้าก็เลยตำหลาย ตำมื้อนี้ก็สิตำคือเก่าทุกคนจ้า พริกจินดาแดง 10 เม็ด แล้วก็กระเทียมหัวหนึ่งเลยนะคะทุกคนจ้า กะปินี่ก็เป็นกะปิกุ้งเคยทุกคน พี่ที่ทำงานเพิ่นเอามาฝาก ปกติสาวฟ้าสิเอากะปิไปจี่ในกระทะก่อนทุกคน เอาฟอยล์ห่อแล้วก็จี่ในกระทะ หรือว่าบ่ซั้นก็สิเอาเข้าหม้ออบลมร้อนเนาะ แต่ว่ามื้อนี้บ่ได้จี่ เพราะว่าบ่มีฟอยล์จ้า ว่าสิไปซื้อฟอยล์ อัน บ่ฮอดร้าน 20 บาทจักเทื่อ เป็นเดือนแล้วเด้ ว่าสิไปซื้อฟอยล์น่ะ แต่บ่ฮอดร้าน 20 บาท ขี่รถไกลซุมื้อ ยามขี่รถไกลนั่นคิดบ่ออกว่าสิไปซื้อหยังทุกคน พอมาฮอดห้องมันจั่งสิคิดออกว่าเฮาสิเอาอีหยังหั้นแหมทุกคน มันก็เลยบ่ทันได้ได้ฟอยล์จักเทื่อ ตำพริก กระเทียม กะปิ เข้ากันดีแล้ว สาวฟ้าก็ใส่น้ำตาลจ้า น้ำตาลปี๊บใส่ไป 2 ช้อนโต๊ะทุกคนจ้า เพิ่มความแซ่บความนัว แล้วก็บีบบักนาว บักนาวแบบหน่วยใหญ่ๆ ส่ำแอปเปิ้ล อันนี้ก็น้องเอามาฝากตั้งแต่ราชบุรีแต่โดนแล้วเด้อทุกคน มันเป็นบักนาวปลอดสารเนาะ ปลอดสารพิษ แบบเอาใส่ตู้เย็นไว้น่าจะ 2 เดือนแล้ว เปลือกก็ยังเขียวๆ ทุกสิ่งทุกอย่างก็ยังดีๆ ปกติมากเลยนะคะทุกคนจ้า มื้อนี้สาวฟ้าก็เลย หน่วยนั้นใส่เบิดเลยเด้อทุกคน หน่วยส่ำกำปั้น ส่ำบักแอปเปิ้ลน่ะ สาวฟ้าใส่เบิดเลยจ้ะ เพราะว่าสาวฟ้าตำน้ำพริกกะปิ สาวฟ้าบ่มักใส่น้ำเนาะ จะมีแค่น้ำบักนาวจ้ะ ใส่น้ำบักนาวลงไป เบิดหน่วย แล้วก็เติมน้ำตาลทรายแดงอีก 2 ช้อน แล้วก็แม่ใหญ่ซูทุกคนจ้ะ อันนี้เป็นสูตรแม่ย่าเนาะ เลียนแบบแม่ย่ามา สูตรแม่ย่า เพราะว่าลาวมักน้ำพริกแม่ลาว ต้องใส่น้ำตาลปี๊บนำ แล้วก็ต้องใส่น้ำตาลทรายพร้อม แม่ย่าบอก รสชาติมันจั่งจะกลมกล่อมทุกคนจ้ะ คันน้ำตาลปี๊บอย่างเดียวมันสิหวานนวลไป ถ้าน้ำตาลทรายอย่างเดียวมันสิหวานปี๊ด ลาวว่า ถ้าใส่ทั้งสองอย่างมันสิกลมกล่อมทุกคนจ้ะ อันน้ำที่เห็นนี่ก็คือแบบน้ำมะนาวล้วนๆ ทุกคนเบิ่ง เป็นตาแซ่บบ่ ข้นๆ เลยนะทุกคน ข้นๆ แบบข้นน้ำบักนาว คนเรียบร้อย ส่วนผสมเข้ากัน ซิมเบิ่งแล้วสาวฟ้าแซ่บแฮง โอเคแล้วทุกคนจ้ะ จากนั้นก็สาวฟ้าก็จะตักใส่กระปุกจ้ะ ตักใส่กระปุกเพราะว่าหยัง เวลากินบ่เบิด เฮาสิได้เก็บง่ายๆ หั้นนะทุกคนจ้ะ เติมพริกขี้หนู แล้วมะเขือพวงทุกคน สุดยอดเลย มะเขือพวงกับพริกขี้หนู เวลากินนี่คำละหน่วยละหน่วย ต้องบอกว่าเลิศมากทุกคนจ้ะ จากนั้นก็มาต้มผักจ้ะ มื้อนี้ก็สิมีต้มกระเจี๊ยบค่ะ แล้วก็ต้มหน่อไม้เนาะ หน่อไม้สาวฟ้าต้มไว้แล้ว ต้มอีกหม้อหนึ่ง แต่ว่ากระเจี๊ยบนี่สาวฟ้าสิต้มแล้วก็เอาน้ำมัน เพราะว่าน้ำกระเจี๊ยบนี่มันก็ดีเด้ทุกคน มันมีประโยชน์ ว่ากระเจี๊ยบมันดีเนาะ เมือกมันน่ะขับล้างลำไส้ใช่บ่ แล้วก็บำรุงสมอง แล้วก็ลดกรดไหลย้อนนำเด้ทุกคน กระเจี๊ยบหั่น นั่นล่ะ พอลวกกระเจี๊ยบเรียบร้อยแล้วทุกคนจ้า เอากระเจี๊ยบขึ้นแล้วสาวฟ้าก็สิเอาน้ำมันน่ะนะมาต้มจืดต่อ เอาฮากผักชีลงไปสองฮากทุกคนจ้า ก็ใส่หมูเนาะ หมูกับหมูสับ ซื้อมาตั้งแต่โดนแล้วเด้ 50 บาท ที่เอามาเฮ็ดผัดวุ้นเส้นหน่อไม้ หมูสับ แล้วก็ต้มจืดไปอีกรอบหนึ่ง 50 บาทเฮ็ดได้สามเทื่อทุกคนจ้า ก็ถือว่าคุ้มอยู่เนาะทุกคนเนาะ จากนั้นสาวฟ้าก็ใส่เต้าหู้จ้ะ หมูสับแล้วก็เต้าหู้ แล้วก็ปรุงซีอิ๊วขาวนิดนึง ผงปรุงรสครึ่งช้อน แล้วก็ซอสฝาเขียวนิดนึงค่ะทุกคนจ้า แล้วก็หยอดน้ำตาลทรายไปนิดนึงค่ะ นิดนึง บ่แม่นฮอดครึ่งช้อนชาดอก นิดเดียว เพราะว่ามื้อนี้บ่มีผักใส่เนาะ ก็เลยใส่น้ำตาลไปนำจ้ะทุกคนจ้า ให้มันมีความหวานนิดนึง ให้มันกลมกล่อมหั่นนะทุกคนจ้า ให้มันนัวๆ กลมกล่อม กลมกล่อม ต้มจืดหมูสับมื้อนี้ เป็นหยังคือมีแต่หมูสับกับอันเต้าหู้ ไปตลาดซื้อผักกาดขาว เฮาก็คิดอยู่เด้ทุกคน จัดลำดับไว้แล้วว่ามื้อนี้สิซื้ออีหยังแหน่ แต่พอไปฮอดตลาดน่ะ มันคิดบ่ออก กลับมาฮอดบ้าน เอ้า ฉันลืมซื้อผักกาดขาว ก็เลยได้เป็นแกงจืดเต้าหู้หมูสับ เต้าหู้หมูสับจริงๆ ไม่มีผักทุกคน โชคดียังได้หอมมานี่ทุกคนจ้า ได้ต้นหอมผักชีไป พอมีสีสันผักขนาดนั้นทุกคนจ้า เรียบร้อยค่ะ เมนูของเฮามื้อนี้ มากินข้าวนำกันพี่น้อง